포스코 홀딩스가 올 1분기 연결 기준 매출 18조 520억 원, 영업이익 5,830억 원의 실적을 발표했습니다. 전년 동기 대비 매출액은 6.9%, 영업이익은 17.3% 감소했으며, 전분기 대비에서는 매출액은 3.3% 감소한 반면에 영업이익은 91.8% 증가했습니다. 전분기 대비 영업이익이 증가한 것은 철강과 인프라 부분은 글로벌 경기 침체로 고전했지만, 2차 전지 소재 부문에서 지난 분기 재고평가 환입 효과가 포함됐기 때문이라고 포스코는 밝혔습니다.